드디어 우리 젤순이에게 새 집을 선물했어요. 처음 보는 물건이라 그런지 입구에서부터 아주 신중하게 탐색 중인데요. 슬쩍 나왔다가 다시 돌아보는 저 뒤태 좀 보세요. 이거 정말 내 거 맞나? 하고 고민하는 것 같죠? 입구에 복슬복슬한 털이 마음에 드는지 자꾸만 눈길을 주네요. 망설임도 잠시? 이제 결심했나 봐요. 젤순아, 새 집에서 좋은 꿈만 꿔.